ఒకనాడు హరివేటాడుతూ మార్గమధ్యమున మదగజమును కని ఆకువలయము అదిరి పరుగులిడే దాని వెంట దామోదరుడరిగెను భయమున పారిన ఏనుగు వణకుచు రయమున ఉద్యానవనమున దూరెను ప్రమదావనమున పడతులందరూ మదగజమును కని పొదలగాగిరి చివరకు ఏనుగు తొండమునెత్తి కొండదేవరకు దండము వేట్టెను చెంపకు చారెడు కన్నుల కన్నెలు కమలనయనుని కృష్ణుని కనిరి మోహనుని సూచిన ముదితలు ఎవడీతడని నివ్వెరపడిరి శ్రీనివాసునికి పద్మావతికి చూపులు కలసిన శుభవేళకి పద్మావతి త్రేతాయుగమున అగ్నిపుత్రియం వేదవతి సతి అలవొకనాడు ఆరావణుడు మాయలేడితో మోసము చేసి సీతామాతను అపహరించెను అగ్నిదేవుడు అది గమనించెను సీతను కావగా కనమది నించెను శిశుని కావను పలుకరించెను రావణ నీవు నా శిష్యుడవు నీ మేలు నేను కోరెదవెప్పుడు సీత పోలికల బ్రాహ్మణ సతిని సీత అనుకుని పొరబడినావు రక్షణ కోసం ఆరఘురాముడు సీతను నా చెంత దాచియుంచెను అసలు సీత ఇదే దైవము మనుచు అగ్నిదేవుడు అసత్యమాడెను అగ్నిదేవుని మాటలు నమ్మి అసలు సీతను అగ్నికి బదలి సీత వలెనున్న ఆ వేదవతిని రావణుడు కొని లంకకు చేర్చెను సీతకు బదులుగా వేదవతి సతి రావణు చెరలో బాధలు పడెను రాముడు చివరకు రావణు చంపి సీతకు అగ్ని పరీక్షను జరిపెను ధర్మదృష్టితో రాముడు చేసిన అగ్ని పరీక్షయే అద్భుతమాయెను ఆ సీతా సతి అగ్ని దూకెను ఇద్దరి సీతల ఉదయమాయెను నిజము సీత నిజపతి చేరి వేదవతి మహిమ వేడుక పొగిడెను త్యాగశీలయం వేదవతిని పెళ్లి ఆడుమని పెనిమిటి నడిగెను
పలుకులను శ్రీరాముడు విని చిరునగవులతో సిరులు కొలుపుచు ఒక్క భామకే రాముని ప్రేమ సీతా ఈమెను చేకొనజాలను పలుగురి కొసగిన వర ఫలితముగా ద్వాపరమునను ఏలగజాలను కలియుగమందున ఈ వేదవతిని పెళ్లి ఆడుదును అని రాముడనెను. రఘురాముని ఆనతి దాచి బ్రహ్మలోకమును చేరి వేదవతి కలియుగమందున ఆకాశరాజు పుత్రకామేష్టి యాగము చేసెను. ఆకాశరాజు అవనితున్నగా పద్మము నుండి పాపజరించెను. ఆమె వేదవతి అపురూపకార పుట్టిన పాపయే పద్మావతి పుడమిని పెరిగి ఆనందముగా కాలము గడచెను. ఆమె యౌవనము ఆవనియాయెను. ఒకనాడామెను ప్రమదావనమున నారదుడు చూచి జోస్యము తెలిపెను. పరమ పురుషుడవు నారాయణుడే పరిణయమాడును నిన్ను అని పలికెను. ప్రమదావనమున ఆ పద్మావతి శ్రీనివాసుని కన్నుల చూచి అప్పుడు నారదుడు తెలిపిన వరుడు ఇతడేనని తన మదిని తెలిసెను. శ్రీనివాసునికి పద్మావతికి ప్రేమ సాగరము పెదలునవు బికెను. పరపురుషుడని తలచు వనితలను పరమాత్ముడు గని ఇటుల పలికెను. వసుధను వశిష్ఠ గోత్రము నాదే దేవకి వసుదేవుడు తల్లిదండ్రులు కృష్ణ పక్షమున జనించితిని. కృష్ణవర్ణమున నేనదితిని. ఆ కారణమున అందరూ నన్ను కృష్ణాయనుచు కృష్ణగా పిలుతురు. ఈ సుదతి ఎవరు ఇప్పుడు తెలుపుడని శ్రీనివాసుడు ప్రియమున పలికె. పద్మావతి అని మాసకి పేరు అలమేల్ మంగాని పిలిచెదరు. ఆకాశరాజు ధరణి దేవియు చక్కని తల్లికి తల్లిదండ్రులు. అందాలగనిది అత్రిగోత్రము. ఈ చంద్రముఖిది చంద్రవంశము. ఇక నీవు ఇకట నిలువక పొమ్మని పద్మావతి చెల్లులు పద్మాక్షునడిగిరి. శ్రీనివాసుడు ప్రేమలో పడెను.
పద్మావతిని మనసున నిలిపెను. అన్నము తినడు, నీళ్లు తాగడు, అమ్మ పిలిచిన అసలు పలుకడు. నిట్టూర్పులతో నిరతము వరచును, కన్నీరులికిన కనుల చూచును. పొద్దుగూకిన నిద్దురపోడు, విరహరూపుడు శ్రీనివాసుడు. శ్రీనివాసుని చింతను చూచి వకుళమాత చింతకు చేరెను. కుమిలెదవేళ ఓ కృష్ణయ్య, వెన్న ముద్దైన తినవేమయ్యా. ఆహారమును ఆరగింపక అయ్యో ఎన్నాళ్ళు గడిపెదవయ్యా అని బకుళమాత కడుపు తీపితో కడువేదనతో కన్నీరు చిలికెను. బకుళ పలుకులకు కరిగిన శ్రీహరి ఎదలో బాధను వివరించినప్పుడు, ఆకాశరాజు ముద్దుల కూతురు పద్మావతి నా హృదయము దోచెను. అమ్మా నేను ఆమె లేనిదే నిముసమైనను నిలువజాలను. అన్నియు నీవని నమ్మితినమ్మా, అలమేల్ మంగలు సతకలుపుమమ్మా. శ్రీనివాసుని చిత్తము నెరిగి బకుళమాత ఇటుల పలికెను. నిరుపేదనైన నేను ఎక్కడ, ఆకాశరాజు అతడు ఎక్కడ. నేలకు నింగికి పొత్తు కుదురునా, వెళ్ళి అడిగిన పిల్లనిత్తురా. నీ పెండ్లి చేయ నాకు సాధ్యమా, ఏమి చేతును కృష్ణయ్య తెలుపుమా. చిరునగవులతో శ్రీనివాసుడు బకుళమాతతో ఇటుల పలికెను. అమ్మా నీవు గత జన్మంలో యశోదమ్మవు ఓయమ్మా. నేనేనమ్మా చిన్ని కృష్ణుడను నా పెండ్లి చేయ కోరితివప్పుడు. కలిలో తీర్తును నీ వేడుక అని వరమొసగితిని ఆనాడు నీకు. శ్రీకృష్ణమూర్తి లీలలమురిసి జనని వకులకు జన్మ తరించెను. శ్రీ పద్మావతి శ్రీనివాసుల పెళ్లి పెద్దగా పేరును పొందెను. పరమానందము చంది వకుళమ్మ ఆకాశరాజు చెంతకు తరలెను. శ్రీనివాసుడదే చిత్రరీతిలో అలమేల్ మంగను తిలకింపతలచి. వేదవేద్యుడది సూరికత్తెయై వేదవతిని చూడ వేడుక పడెను. చీరను రవికెను సింగారించెను. శ్రీనివాసుడహో స్త్రీగా మారెను. బ్రహ్మను శిశువుగా శివుని దండముగా బ్రహ్మాండమునే బుట్టగా మార్చెను.
చెబుతానమ్మ సోది చెబుతాను సోది చెబుతానమ్మ సోదో సోది ముదురు కావాలా సుతులు కావాలా చుట్టాలు కావాలా ఏమేమి కావాలా ఏది అడిగినా ఇస్తాను ఇయ్యాల ఏరేడు లోకాల ఎన్నెల్లు పుయ్యాల సోది చెబుతానమ్మ సోదో సోది అని హరి ఆకాశ నృపపురము చేరే సోది చెబుతానమ్మ సోదో సోది అనుపాటను విని ధరణీదేవి సోది కత్తెను బడి పిలిపించెను అన్ని కానుకలు ఒడిలో నింపెను ముద్దుల కూతురు పద్మావతికి సోది చెప్పుమని మృదువుగా అడిగెను ఎరుకల సానిగా అలరిన శ్రీహరి అలమేల్ మంగళ తిలకించి అలరెను ఆది నారాయణ ఆది మాలక్ష్మ ఓహో బ్రహ్మయ్య ఓ సరస్వతమ్మ ఓహో శివయ్య ఓ మా గౌరమ్మ ఓహో గంగమ్మ గోదావరమ్మ ఓ తుంగభద్రమ్మ ఓ కావేరమ్మ కంచి కామాచమ్మ కాశీ విశాలచమ్మ కొల్లాపురి లక్ష్మి కాపాడుమమ్మ అని సురల తలచి హరి యొక్క పలికెను సత్యమే చెబుతాను సత్యంగా అక్కమ్మ నీ బిడ్డ శ్రీపతికి మనసిచ్చనోయమ్మ లగ్గం పెట్టించు ఇద్దరికి అక్కమ్మ ఏడు కొండల వాడు నీ అల్లుడోయమ్మ ఇప్పుడే వస్తుంది ముసలమ్మ బకులమ్మ అన్ని విషయాలు చెబుతుంది ఆయమ్మ పిల్లల పెండ్లి కాడ పెళ్ళుడికెనమ్మ అని హరి పద్మమ్మ బుగ్గలు గిల్లేను శ్రీనివాసుడు పద్మావతియు స్పర్శాసుఖమున పరవశించిది సోది చెబుతానమ్మ సోదో సోదని హరి అందముగా ఆ చోటు మాతయు అచటికి చేరెను ఆకాశముకుని పలుకరించెను శ్రీనివాసునికి పద్మావతికి పెళ్లి చేయుమని కడు వినతి చేసెను ధరణీదేవియు అచటికి చేరెను బహుళను చూసి అబ్బురపడెను అంబరమెగసిన సంబరమునను సోది విషయమును భర్తకు తెలిపెను శ్రీనివాసునికి పద్మావతికి పెళ్లి చేయుమని ప్రియమున పలికెను హరియే తనకు అల్లుడవునని ఆకాశరాజు ఆనందించెను బహుళాదేవియు తిరుమల చేరి హరికిది తెలిపి సిరులను చీకెను ఆకాశరాజు అదే శుభమునితో పెళ్లి పత్రికను హరికి పంపెను శ్రీనివాసుడు గరుడుని పిలిచి బ్రహ్మను శివుని గడి పిలిపించెను అంతట వింతగా చెంతకు చేరిన బ్రహ్మ శివులతో హరిగులను
ఆశ్రయములను ఆకుదేరుని అచటికి పిలిచెను 14 లక్షల రామముద్రలను తన పెండ్లికి హరి అప్పు ఇమ్మనెను కలియుగము వరకు వడ్డీనిచ్చెదను అసలు ధనమును ఆపై కొనుమనెను శ్రీలక్ష్మీనేని శ్రీనివాసుడు అప్పులు ఎటుల తీరుపగలడు ఇది కలియుగము మోసాల జగము అని కుబేరుడన హరి ఎటుల పలికెను వెంకటగిరిపై వెలసిన నన్ను భక్త కోటి దర్శించు వేళలో నాకు చెల్లించు అన్ని కానుకలు నీకు చెల్లించు నా మాట విను అప్పు పత్రమును కుబేరుడడిగెను శ్రీనివాసుడే స్వయంగా రాసెను బ్రహ్మయు శివుడు అశ్వత్థరాజు సాక్షులు కాగా గణపతి మురిసెను సాక్షాత్ హరికి రుణమును ఒసగి గణపతి జగముల ధన్యత చెందెను మాయామయుడను మయుడను దించెను మణిమయపురమును మహి నిర్మించెను శ్రీనివాస పరిణయం పద్మావతి శ్రీనివాస పరిణయం Thank you.
గట్టిగా చెప్పండి మేడం. చాలా అద్భుతంగా ఉంది. మీరు ఇద్దరు కొంచెం వెనక్కి రండి, కొద్దిగా కొంచెం వెనక్కి రండి. ఇంకా ఒక పాట ఉంది, ఇంకొక డాన్స్ ఉంది. ఆ డాన్స్ కి లాస్ట్ అవుతుంది. దయచేసి అందరూ కూర్చోవాలి ప్లీజ్.